아나스타시아가 들려주는 이야기. 고양아, 포기하지 마. 내가 있잖아. 뛰어오는 아나스타를 보곤 다는 머리를 흔들고 귀를 펄럭이며 제자리에 멈춰섰어. 엄청난 덩치의 맘모스는 작은 소녀에게 코를 뻗어서 코끝으로 소녀의 어깨를 살짝 건드렸어. 소녀는 코끝을 감싸 안고 자기의 뺨을 갖다 댔지. 부드럽게 쓰다듬고는 밝게 명령했어. 나를 따르라. 버려진 고향 땅을 향해 깡충깡충 뒤돌아 뛰기 시작했어. 맘모스도 허둥지둥 뒤로 돌아 아나스타를 따랐어. 아나스타는 지치고 힘이 빠졌을 때 손짓으로 맘모스를 세우고는 코를 타고 머리로 기어 올랐어. 단의 등 쪽으로 자리를 옮겼는데 거기서 또 새끼 고양이를 본 거야. 이 고양이는 이미 오래전에 어른 고양이가 되었지만 아직도 별명은 새끼 고양이였어. 그 고양이가 소녀의 발에 비비고 갸르릉 소리를 내며 자신의 기쁨과 헌신을 표현하였지. 버리고 떠난 고향 마을로 삼총사가 돌아온 건 늦은 저녁 즈음이었어. 아나스타는 단을 목초지로 보내고 자기는 자그마한 흙집 안으로 들어갔지. 어둠 속에서 아나스타는 향기가 나는 건초가 깔린 침대로 다가가 눕자마자 잠이 들고 말았어. 해가 막 퍼지기 시작할 때 아나스타는 잠에서 깼어. 자기 집에서 나와 눈을 찡그리고는 양손을 벌려 보드랍고 따뜻한 햇살에 몸을 맡겼어. 일광욕을 실컷 하고는 시냇물을 향해 뛰던 그대로 첨벙 웅덩이의 맑은 물로 뛰어들었지. 차가운 샘물이 아나스타의 몸을 지지는 듯 하였지만 아나스타는 물놀이를 하며 낭랑하게 웃었어. 물에서 나와 물가에서 잠시 뛰고 돈 다음 차오른 에너지를 어디에 쓸 줄 몰라 그리 높지 않은 산에 뛰어 올랐지. 차가운 바람이 불었어. 소녀는 허리에 숄을 붓고 숄의 한가로운 끝자락을 어깨로 넘겼어. 그리고 조용히 바라보았지. 바로 얼마 전만 해도 자기 가문이 살던 땅을. 전에는 여러 종의 새 울음소리와 곤충들이 쉼없이 찌르륵 따르륵 웅웅거리며 소리를 내었는데 지금의 고향의 공간은 무언가 종말을 고하는 침묵을 지키고 있었어. 간밤의 추위로 풀밭의 어떤 곳은 하얀색을 띠고 있었지. 꽃동산에 나무는 꽃을 피우지 않았고 키 작은 나무들과 그 잎들은 절망한 듯 오므라들었어. 절망적인 침묵에 휩싸인 고향의 공간. 시들기는 했지만 아직은 살아있는 다양한 식물 자연을 품고 있는 고향의 공간이 알 수 없는 듯 어린 소녀에게 귀를 기울였어. 그러다 문득 사방의 모든 것들이 소스라치게 놀랐어. 그때 절망적인 침묵을 마치 따뜻한 햇살처럼 꿰뚫는 것이 있었던 거야. 필사적인 그리고 동시에 자신 있는 기쁨의 외침이었어. 에헤헤이! 에헤헤이! 아나스타는 절망적인 침묵을 깨는 소리를 질렀어. 고양아! 포기하지 마! 고양아! 내가 있잖아! 나는 아나스타야. 아나스타는 산을 내려와 자기 꽃밭을 향해 온 힘을 다해 달렸어. 달리는 도중 여러 나무들의 기둥을 만지고 키 작은 나무들의 잎을 쓰다듬었어. 에헤헤! 잎이 시든 사과나무 거목 주위를 돌아뛰며 아나스타가 다시 외쳤어. 높고 가녀린 기쁨에 찬 어린 소녀의 목소리가
고향 공간을 짓누르던 정적을 무찔렀어. 문득 소녀의 목소리에 합세한 저음의 굵고 힘찬 소리가 있었어. 아나스타의 외침을 듣고 맘모스 단이 풀을 뜯다 뛰어온 것이지. 뛰면서 있는 힘껏 나팔 소리를 낸 거야. 이제는 소녀 곁에서 끊임없이 야옹, 야옹 소리도 크게 들렸지. 새끼 고양이란 별명의 고양이가 아나스타를 응원하는 것이었지. 아나스타는 자기가 돌보던 꽃밭가에 멈춰 섰어. 마을의 아이들 모두는 각자 돌보는 꽃밭이 있었어. 꽃밭의 한쪽 가에는 풀이 하얗게 변해 있었지. 꽃들은 머리를 떨구었고 소녀가 좋아하는 꽃 하나에만 아직 피지 않은 꽃봉오리가 달려 있었어. 그 꽃은 꽃을 피울 생각을 접은 듯 땅을 보고 고개를 숙인 거야. 소녀는 고개를 떨군 꽃봉오리를 보고도 실망하지 않았어. 그걸 보고 미소를 지었지. 고개를 떨군 꽃이 아닌 활짝 만개한 사랑스러운 꽃을 상상하고 실망하지 않은 거야. 시들려고 한 꽃나무 앞에 쪼그려 앉아 아나스타는 조용하고 다정히 그를 불렀어. 야, 꽃아, 나 여기 있어. 잠에서 깨어나. 이어서 검지를 잠시 입에 물고 있다가 손가락을 들어서 어느 방향에서 찬바람이 꽃에 부는지 알아내려 했지. 매서운 찬바람이 부는 방향을 알아내고는 찬 공기를 막고자 그쪽을 막고 옆구리로 누웠어. 그렇지만 찬 기류는 작고 어린 몸뚱이를 웅크리게 했고 찬바람이 찌르는 짐에 꽃나무 잎들은 잠잠히 있을 수가 없었어. 갑자기 찬 기류가 멈추더니 오히려 아나스타는 등에 온기를 느꼈어. 뒤로 돌아보니 맘모스 단이 옆구리로 쓰러져 자신의 엄청난 체구로 아나스타 그리고 꽃밭 전부를 가리고 있었던 거야. 잘했어. 단, 최고야. 아나스타가 소리쳤어. 아나스타는 맘모스 털을 잡고 등에 기어 올랐어. 얼음 덩어리 쪽에서 불어오는 바람을 마주보고 서서 기쁘고 의기양양하게 소리를 질렀어. 에헤헤이! 찬바람은 더 세차게 불었어. 그러자 잠시 생각 후 소녀는 반대쪽으로 돌아서서 호소하는 목소리를 지르기 시작했어. 손을 흔들며 보이지 않는 누군가를 부르는 듯 했어. 긴 코를 위로 들어 맘모스도 호소하듯 나팔을 불기 시작했지. 새끼 고양이도 부르듯 야옹 거렸어. 찬바람이 가라앉고 얼마 있다가 다시 불기 시작했는데 다만 이젠 다른 쪽에서 불었어. 따뜻한 기류가 꽃과 맘모스 그리고 그의 등에 고양이와 함께 선 소녀를 어루만지었지. 희귀한 새들의 지저김이 생명을 주는 시냇물 같은 기류를 환영하였어. 며칠 동안 아나스타는 얼음 덩어리 쪽에서 부는 찬 공기와 싸웠어. 찬 공기가 불 때마다 아나스타는 꽃밭으로 나왔어. 그리고 매번 맘모스도 추위를 맞고 꽃밭가에 익숙히 자리를 잡았지. 그러다 어느 날 생기를 찾은 꽃나무가 꽃을 피웠어. 꽃밭으로 뛰어나온 아나스타는 무릎을 꿇고 빨갛고 노란 꽃잎에 살짝 입술을 갖다 대고 입을 맞추었어. 그러다 두어 발치 물러서서 훌륭한 기적, 비상한 아름다움의 조물, 자기의 꽃을 흐뭇하게 만끽하였지. 내부 어디선가 확 솟아오른 에너지를 제자리에서 주체할 수가 없어 아나스타는 제자리에서 껑충껑충 뛰더니 그 껑충거림은 곧 즉흥적이고 신명나는 춤으로 바뀌었어. 심지어는 맘모스 단도 발을 바꾸어 디디며 춤을 따라 추었어.
등으로 누웠다가 뛰어 올라섰다가 고양이도 맴돌았지. 그리고 이 새댁에 살아있는 꽃나무가 따뜻한 바람을 맞아 빨갛고 노란 꽃잎을 흔들었어. 그러다 아나스타는 멈추었어. 산에 서 있는 두 젊은이를 본 거야. 아나스타시아 홍보팀